สบายดีกันยามเช้าเด้อพี่น้อง มื้อนี้ตื่นแต่เช้าเลย มื้อนี้ก็ตื่นแต่ 7 โมงเช้า มื้อนี้ตื่นขึ้นมาก็รู้สึกว่าหิว เพราะว่าเมื่อคืนนี้บ่ได้กินข้าวแลง แล้วอีกอย่างมื้อนี้ก็ต้องตื่นมาแต่เช้า เพราะว่าหยัง มื้อนี้จะเก็บเสื้อผงเสื้อผ้า เพราะว่ามื้อนี้ก็เป็นมื้อวันศุกร์ แล้วก็ต้องพากันไปบ้านสวนเนาะ เพราะว่าก็สิได้กลับไปอยู่นำลูกชายอีกแล้วพี่น้อง เพราะว่าข้อยมาหาหมอ มาหาหมอ หมอนัดว่าซั่นซะเนาะ แล้วทีนี้ก็หมอนัดตรวจเรียบร้อย ก็ร่างกายก็ถือว่าโอเค ก็ถือว่าพักฟื้นมา 3 เดือนปลาย เดือนกว่านี่ก็ 3 เดือนกว่าก็ถือว่าโอเคแล้ว หมอบอกว่าหลังจากเลยวันที่ 14 ไปก็สามารถเฮ็ดกงเฮ็ดงานได้ว่าซั่นซะ มื้อนี้ข้อยก็เลยแบบว่าตื่นเช้ามาก็รู้สึกว่าหิว เมื่อวานนี้บ่ได้กินข้าว เมื่อวานนี้ก็เฮ็ดกับข้าวกับน้ำให้ผัวกินแล้วเรียบร้อย ข้อยก็มาอาบน้ำแล้วก็นอนเล่นโทรศัพท์ นอนเล่นไปเล่นมาก็จนว่าหลับพู้นแหละ มื้อนี้ก็ค่อนข้างจะแบบว่าตื่นขึ้นมาก็รู้สึกว่าหิว ตื่นแต่เช้าหลาย แล้วก็บ่ได้กินข้าวหั้นแหละพี่น้อง มันก็เลยเป็นแบบว่าเป็นรู้สึกแบบว่าเมื่อยๆ แล้วก็เป็นหิวๆ ท้องจั่งใดบุ ข้อยก็เอาอันต้มจืดกระดูกหมูหั้นนะ เอาออกตั้งแต่เมื่อวานนี้ ข้อยก็เลยแบบว่ามาค้างหม้อ แล้วก็เอาต้มจืดที่ว่าข้อยต้มหลายมื้อ แต่ว่าข้อยแช่แข็งไว้ว่าซั่นซะเนาะ ข้อยก็เลยเอาแบบว่าเอาอันต้มจืดหั้นนะมาอุ่นให้มันร้อน แล้วก็เอาเส้นลงไปต้ม มื้อนี้ก็จะกินแบบว่าบ่เผ็ดหลายปานใด เพราะว่ามันอากาศก็ค่อนข้างยามเช้าแด่ว่าซั่นซะเนาะ แล้วก็อีกอย่างก็มันเป็นมื้อเช้าหั้นนะ ก็บ่อยากให้กินแบบว่าเจ็บท้องหลาย แล้วข้อยก็จะใส่ไส้กรอกลงไปนำเด้อ ไส้กรอกนี่ส่วนหลายก็เขาเจ้าจะซื้อมา แล้วก็จะเฮ็ดเป็นแบบว่าเป็นพวกแซนด์วิช กินกับพวกอันซอสมะเขือเทศ หรือว่าซอสมายองเนสว่าซั่นซะ แต่ว่ามื้อนี้ข้อยซื้อมาแบบว่ากินเพื่อต้มพี่น้อง ผัวก็ห้ามเด้ว่าอย่ากินหลาย อย่ากินหลาย แต่ว่าก็กินยามใดก็แซ่บยามนั้น เพราะว่าผัวก็บอกว่ากินหลายมันก็บ่ได้ดีปานใดหั้นนะว่าซั่นซะ แต่ว่าก็กินพี่น้อง มัก ผัวห้ามก็บ่ฟัง หลังจากต้มแล้วก็หน้าตาก็จะเป็นประมาณนี้เด้อ แล้วก็จะใส่พริกไปหน่อยหนึ่ง พริกนี่ก็จะเป็นพริกเผาเด้อพี่น้อง เพราะว่าอันข้อยอันต้มน้ำมันร้อนๆ แล้วข้อยก็เอามาเทใส่ถ้วยพริกว่าซั่นซะ หน้าตาก็จะเป็นประมาณนี้ ก็ถือว่าบ่เผ็ดหลายว่าซั่นซะเนาะ แล้วอีกอย่างมันเป็นพริกจีนหั้นนะพี่น้อง มันบ่ได้เผ็ดใด พริกจีนบางอย่างมันก็เผ็ด บางอย่างมันก็บ่เผ็ด แต่ว่าข้อยซื้อมานี่มันก็บ่เผ็ดปานใด มันบ่แม่นพริกไทยว่าซั่นซะ ถ้าพริกไทยนี่ใส่ส่ำนี้ก็เผ็ดขนาดละได๋นี่ได๋ แล้วก็เส้นหมี่พิเศษนี่แม่นเส้นหมี่เส้นเล็กพี่น้อง ค่อนข้างจะแซ่บยี่ห้อนี้นะ ถ้าหากว่าผู้ใดไปร้านจงร้านจีนร้านเอเชียก็ไปซื้อมากินได้เด้อพี่น้อง เส้นหมี่ก็ตามคลิปที่แบบว่าตามต้นคลิปเลยว่าซั่นซะ เส้นหมี่แบบนี้อาจจะแซ่บแล้วก็